హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ హేమశ్రీ వ్లాగ్స్. ఎలా ఉన్నారండి మీరందరూ? నేనైతే చాలా బాగున్నాను. వెదర్ అయితే చేంజ్ అయింది కదా, చలికాలం బాగా తెలుస్తుంది మనకి. అది ఒక 1 మంత్ లేట్గా వచ్చినా కానీ ఒక సీజన్ నుంచి ఇంకో సీజన్లోకి షిఫ్ట్ అయ్యేటప్పుడు మెయిన్గా వచ్చేది బాగా జలుబు దగ్గు. ఇంట్లో వాళ్ళందరికీ జలుబులు దగ్గులు. మా ఇంట్లో అయితే అలానే ఉంది. సో వాళ్ళకి కాసిస్తూ నేను కూడా ఇవి తీసుకోవడం వల్ల నేనైతే ఆ జలుబు దగ్గు నుంచి సేవ్ అయ్యాను. మనం చక్కగా ఒక 10 మిరియాలు తీసుకుని అందులో 1 లేదా 2 తమలపాకులు వేసుకుని చక్కగా నీళ్లు మరగ కాసేసుకుని ఆ వాటర్ని తాగినా మనకి జలుబు అనేది తొందరగా తగ్గిపోతుంది. లేదు ఇంత ప్రాసెస్ చేయలేము అంటే మనం ఈ తమలపాకులో ఒక 10 మిరియాలు పెట్టుకుని చక్కగా రాత్రిపూట తినేసి పడుకున్నాము అంటే తెల్లారికి చాలా వరకు రిలీఫ్ వస్తుందండి. అట్లా కాని పక్షాన ఇట్లా మార్నింగ్ లేవగానే ఈ కషాయాన్ని కాసుకుని తాగితే చాలా వరకు 2 డేస్లో మనకి రిలీఫ్ అనేది వచ్చేస్తుంది. మేమైతే ఈరోజు మార్నింగ్ ఇలా అయితే కాసిచ్చాను. ఒకళ్ళ తర్వాత ఒకళ్ళు సఫర్ అవుతూనే ఉన్నారు మా ఇంట్లో అయితే జలుబు దగ్గులతోటి. వీళ్ళకి కాసిస్తూ వాటిని నేను కూడా తాగడం వల్ల నేను రాకుండా తప్పించుకున్నాను. ప్రివెన్షన్ అనేది నాకు ఉపయోగపడింది. అయితే ఈరోజు కొన్ని గుప్పెడు మినపగుళ్ళు, అలాగే ఒక 2 గ్లాసులు రైస్ కుక్కర్ గ్లాస్తో 2 గ్లాసులు రైస్, అలాగే 4 మెంతులు వేసుకుని నేను వెన్న తీసానండి. ఈరోజు ఈ వెన్న తీసిన మజ్జిగ ఉంటాయి కదా, ఇది 4 డేస్ మీగడ పక్కకు పెట్టి తీసాను అనమాట. వెన్న ఈ మజ్జిగ ఫ్రిడ్జ్లోనే ఉండటం వల్ల పాడైపోవు. సో చక్కగా బియ్యం కడిగి పెట్టేసుకుని ఆ బియ్యంలో ఈ మజ్జిగ పోసి నానపెడుతున్నాను. ఈ రొట్టి ఉల్లిపాయ పచ్చిమిరపకాయ చక్కగా జీలకర్ర వేసుకుని నెక్స్ట్ డే వేసుకుంటే చాలా బాగుంటుందండి. పుల్లగా టేస్టీగా ఉంటుంది. సో దానికోసం నేను ఇలా బియ్యం కడిగి పెట్టేసి తర్వాత ఈ మజ్జిగ ఇందులో పోసేసి వెన్న అయితే సపరేట్ చేసేసుకుంటాను. లేదా ఈ మజ్జిగని చక్కగా మొక్కలకి స్ప్రే చేసుకున్న కొంచెం వాటర్లో డైల్యూట్ చేసి మొక్కలకు ఉపయోగపడతాయి. లేదంటే ఇలా మజ్జిగ రొట్టె వేసుకుంటే చాలా టేస్టీగా ఉంటుందండి. ఇలా మూత పెట్టేసేసి నేను ఈరోజు మధ్యాహ్నం నానబెట్టాను. మూత పెట్టేసి రేపు పొద్దున్న చక్కగా గ్రైండ్ చేసి వెంటనే వేసేసుకుంటాను అనమాట. ఎందుకు అంటే ఎక్కువ పులిసిందనుకోండి తినలేము, మనం అలవాట్లు లేదు కదా పులుపు. సో అందుకని నేను వెంటనే వేసేసాను. గోంగూర, పైనుంచి గోంగూర, అలాగే కొంచెం బిర్యానీ ఆకు, పుదీనా, తులసాకు, ఇది నెక్స్ట్ డే మార్నింగ్ కోసుకొచ్చానండి. మెయిన్గా ఈ కషాయాలు తాగితే చక్కగా జలుబు నుంచి ఉపశమనం పొందొచ్చని ఈ వీడియో చేస్తున్నాను. తులసాకులు, బిర్యానీ ఆకు, అలాగే పుదీనా, అలాగే కొంచెం అల్లం ముక్క, అలాగే ఒక 10 మిరియాలు కూడా దంచి వేసుకుని చక్కగా కషాయం కాసుకుని తాగితే ఎటువంటి దగ్గైనా జలుబైనా 2-3 డేస్లో మనమైతే మంచి ఉపశమనం తెచ్చుకోవచ్చు. వాళ్ళకి ఎలాగూ చేసి పెడుతూ నేను రాకపోయినా సరే చక్కగా దీన్ని అయితే తీసుకుంటున్నాను మార్నింగ్ లేవగానే. ఇది చాలా టేస్టీగా ఉంటుందండి, మంచి ఫ్లేవరబుల్గా ఉంటుంది ఈ వాటరు. పిల్లలు కొంచెం తాగడానికి పేచీ పెట్టిన మందుల కన్నా మనం వీటిని చక్కగా వాడుకుంటే జలుబుకి దగ్గుకి మందులు అయితే వేసుకోవాల్సిన అవసరం లేదండి. ఇలా అన్నీ వేసేసి సిమ్లో పెట్టి చక్కగా మరగనిచ్చుకున్నాం అనుకోండి, ఆ వాటర్ మంచి ఫ్లేవర్తో తాగుతుంటే గొంతులో సమ్మగా ఉంటుంది. సో నేనైతే దీన్ని ప్రిపేర్ చేసేసుకున్నాను. గోంగూర కోసుకొచ్చాను కదా, ఇది సిలోన్ బచ్చలు అనమాట. దీంతాలు కూడా విరగదీసేసి వేసుకుంటే ఆ చెట్టు పెరుగుతుంది. సో ఇది కూడా కోసుకొచ్చాను. ఈ లోపలి కషాయం కూడా మరిగిపోయినాయి. దీన్ని కూడా మార్నింగ్ చక్కగా సిప్ చేస్తూ ఒక్కొక్క గుటక తాగుతూ ఇలా ఎంజాయ్ చేసామన్నమాట. సరే ఇంకా బ్రేక్ఫాస్ట్ వచ్చి నిన్న మజ్జిగతో నానబెట్టాను కదా, మార్నింగే లేచి చక్కగా దీన్ని కూడా గ్రైండ్ చేసేసుకుని కొద్దిగా సాల్ట్ వేసుకుని గ్రైండ్ చేసేసుకోవటమేనండి. దోసల పిండిలాగా మరీ పల్చగా కాకుండా కొద్దిగా థిక్గా గ్రైండ్ చేసేసుకుని చక్కగా ఉల్లిపాయ, పచ్చిమిరపకాయ, జీలకర్ర వేసి నేనైతే అప్పటికప్పుడే వేసేసుకుంటున్నాను. కొంచెం పులుపు ఇష్టంగా తినేవాళ్ళు అయితే పుల్లబడినాక కూడా వేసుకోవచ్చు. చక్కగా స్పాంజీగా వస్తుంది అనమాట. సిమ్లో పెట్టేసుకుని
ఒక మందపాటి కడాయి తీసుకుని దాంట్లో కొద్దిగా ఆయిల్ వేసుకుని చక్కగా ఈ ఉల్లిపాయ, పచ్చిమిరపకాయ, జీలకర్ర కలుపుకున్న మిక్స్చర్ని రొట్టెలాగా వేసేసుకుని చక్కగా పల్లి చట్నీ, అల్లం చట్నీతో తింటే అద్భుతంగా ఉంటుంది. చాలా బాగుంటుందండి. అందులో మజ్జిగ, పులిసిన మజ్జిగతో పులుస్తుంది కదా తెల్లారికి, కొంచెం ప్రోబయాటిక్స్ కూడా ఎక్కువ ఉంటాయి. అలాగే టేస్ట్ కూడా చాలా బాగుంటుంది పుల్లగా. సో ఇలాంటి రొట్టె అయితే వేసేసుకుని ఈరోజు బ్రేక్ఫాస్ట్ అయితే చేసేసాము. మీరేం చేస్తున్నారు? మీరు ఎలా ఉన్నారు? వీలైతే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మీకు నా వీడియో కనుక నచ్చితే మీరు లైక్ చేస్తే నా వీడియోస్ ఇంకొకరికి రీచ్ అవ్వడానికి ఛాన్సెస్ ఉంటాయన్నమాట. ఒక్క లైక్ ఇవ్వండి మీకు నచ్చితే కనుక. అలాగే ఈ టిఫిన్కి ప్యారలల్గా పాలు కూడా పెట్టేసుకున్నాను. ఒక కాఫీ తాగి టిఫిన్ తిన్నాము అంటే మన మార్నింగ్ బ్రేక్ఫాస్ట్ టైం అయితే కంప్లీట్ అయిపోతుంది. అప్పుడప్పుడు ఇలా చేసుకుంటే బాగుంటుందండి, టేస్టీగా అనిపిస్తుంది. రెగ్యులర్గా అంటే ఏమో చెప్పలేను, కానీ నేనైతే ఎప్పుడన్నా ఒకసారి ఇట్లా కూడా చేస్తూ ఉంటాను. మినప రొట్టెకు బదులు ఇలా చేసేసుకుని ఒక్కొక్కటిగా తినేసామన్నమాట. ఒక్కొక్కరికి బ్రేక్ఫాస్ట్ అయితే ఇచ్చేసాను. గోంగూర తీసుకొచ్చాను కదా, పైనుంచి పప్పు గోంగూర వేద్దామని చక్కగా కోసుకొచ్చాను కొన్ని ఆకులుంటే. అయితే నేనైతే పప్పు గోంగూర అయితే వేయలేదు. ఎందుకు అంటే అది పప్పు గోంగూర వద్దమ్మా, నాకు సాంబార్ కావాలి. వాళ్ళ నోటికి ఏం తినాలనిపించట్లేదు. సో కొంచెం సాంబార్ లాగా పెడితే ఒక ఆమ్లెట్ వేసుకునైనా చక్కగా తింటున్నారు. సో నేనైతే అలా కావాలి అని అంటే సాంబార్ పెట్టాను. అలాగే కొంచెం గోంగూరే, అది కొద్దిగానే అవుతుందని చెప్పేసి కొన్ని టమాటోస్, పచ్చిమిర్చి, ఉప్పు, పసుపు అన్నీ చక్కగా ఆయిల్ వేసేసి వేయించేసుకుని చక్కగా మగ్గించేసుకుని రోటి పచ్చడి చేసేసుకున్నాను వెల్లుల్లిపాయ, జీలకర్రతో. ఎప్పుడు టమాటోస్ ఎక్కువేసి గోంగూర తక్కువేసి పచ్చడి చేయలేదండి. ఈరోజు అవసరమైంది కాబట్టి చేశాను. చాలా బాగుంది పచ్చడి అయితే. ఆకుకూరలతో మనం టమాటోని యాడ్ చేసుకుని చక్కగా పచ్చళ్ళు చేసుకుని ఎప్పుడు పప్పు, ఆకుకూర, అలాగే ఉత్త ఆకుకూర తినాలన్నా కూడా బాధే. ఇలా రోటి పచ్చళ్ళ రూపంలో చేసుకుని తింటే సూపర్గా ఉందండి ఈ కాంబినేషను. చక్కగా నేనైతే కొద్దిగా ఈ పచ్చడి చేశాను. అలాగే సాంబార్ పెట్టాను. దాంతోపాటుగా చక్కగా బెండకాయ వేపుడు వేసుకున్నాను. ఈరోజైతే మా లంచ్ ఇదే.